พี่น้อง เกิดหยังขึ้นกับแอน อรดี กับบอย ศิริชัย ข้อยเห็นแล้วโคตรเดือด โคตรเดือด พี่น้องเอ๋ย บอย ศิริชัย โพสต์ตอนแรกว่าจังซี่ล่ะ คอมเมนต์หยังเบิ่งหน้าเบิ่งหลังแหน่เด้อ สูไวปากเสียศีล ไวตีนตกต้นไม้ คอมเมนต์หยังเบิ่งแหน่ เบิ่งแหน่ ไวปากเสียศีล ไวตีนตกต้นไม้ ผู้ใดไปคอมเมนต์ผู้ใดล่ะพี่น้องเอ๋ย น้อยบ่ทันโดนก็เห็นโพสต์อีก สื่อสารผิดพลาดยังไงผมไม่สามารถทราบได้นะครับ แต่เพจต้นเรื่องตั้งกระทู้ค่อนข้างเจาะจงชัดเจน ผู้ใดอ่านก็ต้องอ๋อ ส่วนคนที่คอมเมนต์ก็คอมเมนต์สนุกปาก บ่มีมูลความจริง พอเหยียบได้ก็สิเหยียบทันที พอสิทำนำคนอื่นได้ก็ซ้ำเติม หน้ามืดตามัว สนุกคึกคะนอง สรรหาคำแย่ๆ มาคอมเมนต์ บ่สนผลกระทบสิเสียหายฮอดผู้ใด แต่สุดท้ายผมเชื่อว่าบาปต้องเกิดในใจคุณ ผมยังยืนยันว่าผมให้เกียรติเคารพนบน้อมต่อทุกๆ ท่าน พร้อมซัพพอร์ตเมื่อมีโอกาส วงการเพลง วงการสื่อ วงการบันเทิง หรือวงการทำงานในแวดล้อมของอาชีพของผม เรื่องที่เกิดขึ้นในมื้อนี้ ด้วยความผิดพลาดประการต่างๆ มันเป็นเรื่องค่อนข้างที่จะรุนแรง ส่งผลกระทบต่อความรู้สึกและภาพลักษณ์มากๆ มันส่งผลต่อความรู้สึกและภาพลักษณ์มากๆ เจ้าไปเฮ็ดจังซี้ เจ้าไปโพสต์จังซี้ เจ้าไปเขียนข่าวจังซี้ เอ๊ะ ผู้ใดเป็นอีหยังก็ยังบ่ทันฮู้เทื่อเนาะพี่น้องเนาะ บัดนี้หัวหน้าโนด บอสโนด อีสานนครศิลป์ ก็เลยมาโพสต์ถาม โอ้ มาเม้นถามว่า ใครทำอะไรเธอ ว่าซั่น ใครทำอะไรเธอ พอแต่บอสโนดตอบ บ่ถามปุ๊บ มีคนมาตอบบอสโนดกันแตกยะยะ พี่น้องเอ๋ย มีคนแคปหน้าจอของอุ้มเอมอิ่มข่าวกระแส อุ้มอิ่มข่าวกระแส เขียนโพสต์มีเงาดำๆ โตผู้หญิงผู้ชายสองคน แล้วก็เขียนโพสต์ว่า ผัวหัวหน้าวงรู้ยัง หมอลำสาวแอบแซบ นักร้องหนุ่มร่างทองรุ่นน้อง เพจดังโพสต์แฉ หัวหน้าวงรู้หรือยัง หมอลำสาวแอบแซบ นักร้องหนุ่มร่างทองรุ่นน้อง เพจดังแฉ เพจดังแฉ แสดงว่าอุ้มอิ่มก็เอามาจากเพจดังอีกเทื่อนึง เพจดังเพจใดอีกล่ะ มีคนมาบอกบอสโนดอีกแล้ว เม้นมาบอกเรา เพจดังก็คือเพจมาดามเมาส์ โพสต์บอกว่า มึง เมื่อกี้นั่งกินข้าวอยู่ เหลือบไปเห็นหมอลำสาวแอบกุ๊กกิ๊กกุ๊กหม่ำกับนักร้องหนุ่มร่างทอง ชอบถ่ายคลิปหน้ากระจก แล้วผัวที่เป็นเจ้าของวงจะรู้ไหมวะ มาดามเมาส์ชอบดูชิงช้าสวรรค์ ว่าซั่น มาดามเมาส์นี่เป็นเพจดังนี่พี่น้อง เพจข่าวเพจดัง อุ้ย ผู้ติดตามเกือบล้านแล้ว 7 แสน 8 แสนแล้วพี่น้องเอ๋ย นี่ละเป็นโพสต์ต้นเรื่องมีปัญหา บัดนี้แอน อรดีก็มาแชร์โพสต์นี่ แล้วก็เขียนว่า จากที่เพจนี้เขียนข่าว ขอบอกตรงนี้ว่าไม่ใช่เรื่องจริง แอนสร้างตัวเองมา แอนไม่มีทางจะทำเรื่องพวกนี้มาแลกกับครอบครัวและชื่อเสียงแน่นอน รบกวนช่วยลบด้วย มันเสียหายค่ะ รบกวนช่วยลบด้วย โอ้ย บ่ทันโดน ลบซ้ำพี่น้อง ข้อยบ่เห็นแล้ว ข้อยเห็นลบเรียบร้อยแล้ว แต่ว่าคนคอมเมนต์น่ะ โอ้ย คอมเมนต์สนุกปาก คือจั่งบอยลาวว่าอีหลี ซุมท่าเหยียบก็เหยียบ ซุมท่าสิย่ำก็ท่าย่ำเนาะ โพสต์เสีย คอมเมนต์เสียหายๆ จั่งซี้ล่ะ ไวปากเสียศีล ไวตีนตกต้นไม้เด้อ บอยออกบอกนั่น เม้นไปตะพึดตะพือพี่น้องเอ๋ย หลังจากแอนบอกเพจต้นเรื่องลบปุ๊บ ลบแล้วบัดนี้เนี่ย ทางค่ายก็เลยออกมาชี้แจง ค่ายเพลงน่ะออกมาชี้แจง ว่าเป็นการโปรโมทเพลง สิระหว่างแอน อรดี กับแมน พิสิทธิ์พงษ์ พะนะว่านั่นน่ะ ในผลงานเพลงศีลเสมอกัน ก็เลยเป็นการโปรโมท เอาเรื่องราวหมู่นี้มาโปรโมทพี่น้องเอ๋ย ซึ่งเป็นการทำงานตามขั้นตอนว่าซั่น เขาเจ้าว่านั่นพี่น้องเอ๋ย แต่อย่างไรก็ตาม ทางค่ายตระหนักถึงความรู้สึกของทุกฝ่ายที่อาจได้รับผลกระทบทางจิตใจ บ่อาจน่ะ มันกระทบอีหลีแหละล่ะพี่น้องเอ๋ย โอ้ย เฮ็ดให้ผัวเมียเขาเสียหายๆ เด้อ อย่าว่าอาจเด้อ ทางค่ายตระหนักถึงความรู้สึกของทุกฝ่ายที่อาจได้รับผลกระทบทางจิตใจ จากสถานการณ์ดังกล่าว ไม่ได้อาจค่ะ มันกระทบแล้ว คุณไปเขียนอย่างนั้นมันกระทบพี่น้องเอ๋ย ขอแสดงความเสียใจพร้อมทั้งขออภัยทั้งคุณแอน อรดี และบอย ศิริชัย ด้วยความจริงใจ รวมถึงแฟนคลับ ผู้เกี่ยวข้องทุกท่าน จากเหตุการณ์ที่ก่อให้เกิดความไม่สบายใจ ไม่ว่าจะทางใด พะนะว่า ทางค่ายขอโทษอย่างจริงใจอีกครั้ง ขอยืนยันความตั้งใจในการดำเนิน ในการทำงานด้วยความเคารพในวิชาชีพและความรู้สึกของทุกฝ่ายเสมอมา ขอแสดงความเสียใจอย่างสุดซึ้ง แบมโบบีท ว่าซั่นพี่น้อง ทางค่ายออกมาขอโทษ ทางค่ายออกมาขอโทษ บัดนี้แมนพิสิทธิ์พงษ์เนาะ ก็เป็นตัวการ์ตูนในข่าวนี้คือกันพี่น้องเอ๋ย ลาวก็เลยมาไปเม้นของบอยศิริชัย ลาวเม้นว่า ห่วงใยความรู้สึกพี่ทั้งสองครับ ว่าซั่นว่านั่นน่ะ แต่บอยบ่มาตอบเทื่อ อันเอฟซีมาตอบแทน ไม่ขอเปิดฟังนะ เพลงค่ายนี้ ว่าซั่นว่า บ่ขอเปิดฟัง เอฟซีเครียดแล้ว แมนพิสิทธิ์พงษ์ก็เลยมาบอกว่า เคารพทุกความรู้สึกของแฟนคลับทุกท่านครับ ว่าซั่นว่า ลาวเม้นตอบ จากนั้นลาวก็แคปหน้าจอ แล้วลาวก็มาเขียนเม้นว่า ผมก็คือผู้เสียหายเช่นกัน ครั้งนี้กระทบกับผลงาน แต่เหนือสิ่งอื่นใด ผมเคารพทุกอารมณ์และความรู้สึกของแฟนคลับทุกๆท่าน ผมคือศิลปินในค่าย แต่บ่แม่นคนทำข่าว แต่เป็นคนในข่าว แมนพิสิทธิ์พงษ์ไม่ใช่คนทำข่าว ไอ้แมนปลายฟ้านะ แต่ก็เป็นคนในข่าว เขาเจ้าเอาลาวไปเขียนเสียหายๆ โอ้ย สงสารแอนอรดีเด้อ มาเขียนจัง มาเขียนข่าวแบบนี้พี่น้องเอ๋ย ที่สำคัญทางค่ายบอกทำงานตามขั้นตอนอยู่ แต่คุณไม่บอกศิลปินไง เขาอนุญาตหรือยัง คุณไปเขียนให้เขาเสียหายจังซี้เนาะ โอ้ยเนาะเฮ้ย แอนขออนุญาตร้องไห้เลยพี่น้องเอ๋ย ลาวบอกว่าครั้งแรกที่เห็นข้อความทีแรกก็ เอ๊ะ ทำไมเหมือนว่าเราเลย แต่นักร้องหนุ่มร่างทองนี่สิคิดไม่ออกว่าเป็นใคร มันเกี่ยวกับเพลง ไม่คิดว่าเกี่ยวกับเพลงด้วยซ้ำ แต่ประโยคปิดท้ายแฮชแท็กที่ว่าก็เป็นเราอยู่ อ่านแล้วรู้เลย ตอนนั้นสั่นว่าสั่น ทำอีหยังก็บ่ถูก มันเจ็บ มันเสียใจสุดๆ ย้านคนเข้าใจผิดว่ามันเป็นเรื่องจริง พี่บอยก็ถามว่าสิเฮ็ดจั่งใดดี ทำไมเขาเขียนข่าวแบบนี้ และแน่นอนคงรู้สึกไม่ดีกับแอนด้วยเหมือนกัน แอนบ่เคยไปไหนคนเดียว ถ้าสิไปไหนต้องมีน้องๆทีมงานไปนำตลอด ห่างกับพี่บอยสิโทรหากันคุยกันตลอด คนสิติดตามสิรู้ดี เฮามีครอบครัวแล้ว มีสามีแล้ว มีลูกสาวที่น่ารัก แอนก็รักพวกเขามากเหมือนกัน 33 ปีที่ผ่านมากว่าจะมีวันนี้ แอนไม่ได้บอกว่าตัวเองเป็นคนดีร้อย แต่เคยผ่านชีวิตไม่ดีมาเหมือนกันจนมาถึงวันนี้ กฎหลักของการมีชีวิตคู่ก็คือเราจะไม่ผิดข้อศีลข้อสามเด็ดขาด เราดูแลคนบริหารคน เราต้องมีสัจจะซื่อสัตย์ต่อคนรักและอาชีพของเรา และสำคัญที่สุดคือความซื่อสัตย์ต่อผู้มีพระคุณที่สนับสนุนเรา คือแฟนคลับคนติดตาม เขามองเราอยู่ วันนี้จะขอร้องไห้ ขอให้เรื่องนี้และความรู้สึกนี้ผ่านไปไวๆ โอ้ย ให้ผ่านไปไวๆเด้อ อีหล่าเด้อ หิ้วใจเด้อ หิ้วใจเด้อ ให้มันคักๆล่ะ ให้มื้อเดียวมันเซา มื้อหน้าลุกขึ้นมาสู้ใหม่ เป็นกำลังใจให้คำแพงอีแม่ สู้ๆ สู้ๆ สวัสดีครับ สวัสดีครับ